উন্দুর, উন্দুর চিনইন তো হকলে। জি, জি, জি। হকল কাম চলবো ইনশাআল্লাহ। সুবহানাল্লাহ, একবার কও না সুবহানাল্লাহ। ইতা জোয়ান অকলর হিম্মত দেখিয়া খুশি লাগে রে ভাই, খুশি লাগে। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও, আমিন কও হকলে। উন্দুর হকলে চিনইন না নি? অন্তত চিনইন না নি? অউ ঘটনা কইয়া আমার কথা শেষ করিলিমু। উন্দুরে ইয়ারুলি লাগাইছে, খাতির লাগাইছে গাড়ু বেং। গাড়ু বেং চিনইন নি? গাড়ু বেং চিনইন নি? আমার পকেট থাকি কইয়ার না, মসনবী শরীফো আল্লামা রুমি রহমতুল্লাহি আলাইহি আনছইন। এখন তুমার উন্দুরর তুমার খাতির অইলো গাড়ু বেঙ্গর লাগি, এখন হে জঙ্গল আর তুমার তার যা মেহনত মানত আছে করিয়া গাতর পারো আইয়া খালি বাট চায়, কয়, "ইয়ার আও না, আও না, গফ করতাম।" এইন পানির মুড়ো। আর কুনু সময় গাড়ু বেং পারো উঠিয়া খালি বাট চাইন, আমার ইয়ার আইন না কেনে, তার লগে গফ করতাম। কারণ দুইজন বন্ধু অইলে একান্ত গফ যেটা অয়, গফ লাম্বা অয় না বাট্টি অয়? মাতো না, লাম্বা অয় না বাট্টি অয়? ও ভাই, উন্দুরর লগে খাতির লাগাইছইন কে? গাড়ু বেঙ্গে। তাইন মাফ পাইছইন না যেন বেজাতর লগে, বেজুইতার লগে খাতির লাগাইলে বেজুইত ঘটনা ঘটবো। এখন মাঝে মাঝে তুমার উন্দুর আইয়া বাট চাইন, আর মাঝে মাঝে তুমার গাড়ু বেং গাতর পারো উঠিয়া তাইনও বাট চাইন, ইয়ার আইন না কেনে, দুইজনে গফ করতাম। ইলা ব্যতিক্রম অই যায়, দেরি অই যায়। অউ একদিন উন্দুরে প্রস্তাব রাখলো, বুলে, "তে ভাইসাব, আমি অনেক সময় আইয়া গাতর পারো খালি বাট চাই, তুমি বাও না। আর কুনু সময় তুমি ইলা গাতর পারো আইয়া কিমান আমার বাট চাইতরায়, আমিও তুমার আই না। এর কারণে দুইজনে একটা যোগসূত্র করিলাই।" কিতা যোগসূত্র? বুলে, "তে আমার ঠেঙ্গে আর তুমার লেঙ্গুড়ে সুতা একছা বান্ধিলাই। তো আমি পারো উঠলে একটা দিমু টান, আপনে দৌড়র দৌড় পানি ছিড়িয়া আইবা। আর আপনে যুদি কুনু সময় আইন, তে আপনে দিবা টান, আমি তুমার পানির তল থাকিয়া জলদি বাইছি।" ইখান হুনিয়া গাড়ু বেঙ্গে কইবো, "It is correct decision. ইটা একটা সুন্দর ফয়সালা, ইটা একটা সুন্দর ফয়সালা। আর নায় তো হুদ্দা গাতর পারো বইয়া খালি বাট চাই, ইয়ারর খবর নাই, বন্ধুর খবর নাই, দুস্তর খবর নাই, আর টেনশন করা লাগতো নায়।" গাড়ু বেঙ্গে খাতির লাগাইছে কার লগে? মাতো না, কার লগে? যে গিয়া চলাবস্তা কাটিয়া বিনাশ করিলায়। অলা নায় নি? ইয়া আল্লাহ, বেজাগাত খাতির লাগাইও না রে ভাই, বেজাগাত গিয়া খাতির লাগাইও না, বেজুতিত পড়ি যিবায়। এখন উন্দুর যেন মাঝে মাঝে আইয়া গাতর পারো বইয়া দুতারা বাজায়, টান দেয় না নি? বলুয়া চিনইন নি আপনাইন্তে? অউ যেন তুমার যেটা সাপ উপ খাইন আমরা, তুমার বড় বলুয়া যেন যেটা বড় চিল থাকি আরো বড় বড়। অগিয়ে দেখে রে একটা নাদুস নুদুস উন্দুর আইয়া মাঝে মাঝে অনো আয়। ইগুদি যুদি একদিন সাস্তা করি লইতাম পারি, তে ইদিন আর আমার কুন্তা খাওয়াও লাগতো নায়। হে তুমার বইছে খাপ ধরিয়া, উন্দুর আইয়াও তুমার গাতর পারো বইয়া দুতারা বাজাইতরা, "ইয়ার আও না কেনে, আও না কেনে, গফ করতাম, গফ করতাম।" আর বলুয়ায় তুমার যেমনে টার্গেট ঠিক করছে, আর চঙ্গল মারছে যেমনে, উন্দুররে লইয়া উড়াল দিছে। গাড়ু বেং গাতো রইতা পারছইন নি? মাতো না, রইতা পারছইন নি? আল্লাহু আকবার। বেজাগাত খাতির লাগাইলে রে ভাই বিপদও বড় অয়। আর ভালা জাগাত যুদি খাতির লাগাও, দুনিয়া আখেরাতো কামিয়াব অইবায়। আল্লাহ আমরারে ভালা মানষর সাথী বানাইলাও, কও আমিন। আমরারে মুত্তাকি পরহেজগারর সাথী বানাইলাও, আমিন। কাইল ময়দানে মাহশরো আমরারে মুত্তাকি অকলর লগে হাশর করিও, কও আমিন। واحشرنا مع المتقين والأبرار، واحشرنا مع المتقين والأبرار، واحشرنا مع المتقين والأبرار। হকলে আমিন কউক্কা। দোস্ত অকল আর বুজুর্গ অকল, আমার কথা অনো শেষ।